ความประสงค์ตั้งแต่ ป. 4 แล้ว บ่รู้จักดอก เห็นแต่เขาเจ้าบวช แต่ก็อยากบวชนำ บ่มีผู้ใดชวนบวชดอก ก็เลยว่ามันสิเป็นบุญวาสนาเฮาก็บ่จัก ก็เลยตั้งใจจบ ป. 6 แล้วก็เลยเข้ามาบวชในจังหวัดขอนแก่นเฮา บวชเรียนแล้วก็เลยมาต่อในชั้น ม.3 แล้วเลยมาต่อ ม.4 อยู่ที่โรงเรียนวิเวกธรรมวัดธาตุของเฮานี่เอง ก็สิสรุปในการบรรยายธรรมทั้งหลายทั้งปวงมาแล้ว หัวข้อต้นๆ ก็เพื่อให้เฮาเห็นทางพ้นทุกข์ เพราะว่าทุกข์นี่มีเกิดขึ้นมาแล้วมันก็ต้องหาทางพ้นทุกข์ ทางพ้นทุกข์คือหยัง ศีล คือทาน คือศีล และภาวนา ทานนี่เฮาก็ฮู้จัก ทานมีอยู่สองแบบ ทานก็คือการให้สิ่งของ แล้วก็ให้ความรู้ ความสามารถ ความเข้าใจ นั่นเอิ้นว่าธรรมทาน เป็นสิ่งที่สำคัญอย่างยิ่ง ธรรมทาน เป็นเฮ็ดให้คนจากที่คนมืดบอดเฮ็ดเป็นคนไป ออกจากวัดไปลาศีลแล้วเนาะ ศีลแปดแล้วย่างไป ประตูโขงยังไงมันก็มีก้อนหินเด็กน้อย ดึงไปนำมันเตะก้อนหิน ห่าหยังมึงนี่ ว่าไปอีกเด้อบัดนี้ ออก บ่ทันได้ออกจากวัดอยู่ นี่ลืมสติ เพิ่นว่า ศีลสำคัญเด้ เหตุที่ให้เกิดศีลคือหยัง มีสติ สติแล้วจึงมีหิริเด้ สตินี่คือความระลึกได้ ระลึกว่า เฮ็ดไปแล้วมันสิผิดบ่นอ มันสิถูกบ่นอ เราก็เกิดการคิดวิเคราะห์ว่า เฮ็ดไปแล้ว มันสิเป็นผลดีบ่ มันผิดต่อศีลต่อธรรมบ่ มันมีผลร้ายบ่ นั่นคือหิริโอตตัปปะ ต่อมาจึงเป็นการรักษาศีล รักษาใจเจ้าของ ศีลที่จะสมบูรณ์ได้ต้องรักษาใจเจ้าของสำคัญ อย่าประมาทในเรื่องศีล บางคนนี่ภาวนา ภาวนาดี เพิ่นใจดีนะ พุทโธ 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 ย่างไป ตำก้อนหิน พุทโธ ว่าล่ะ เพิ่นว่าจั่งหมู่เด้ เพราะว่าเพิ่นใจเย็น เพิ่นจิตใจเป็นสมาธิ มันก็ซ่างหัวห่า ไปบอกมันอยากไปตำเองว่านะ ก้อนหินอยู่ดีๆ มันย่างไปตำเอง มันจะเป็นชั่วแท้เนาะ ว่าล่ะ เพิ่นจ่มให้เจ้าของ นี่เอิ้นว่าคนมีสติ ก้อนหินมันเป็นของบ่มีวิญญาณ มันเป็นเพียงรูปซื่อๆ สมมุติว่า นี่คือก้อนหิน เฮาไปย่างเตะ ไปเคียดให้มัน ถึงสิเคียดเจ้าของ คนนั้นก็แปลกอยู่เนาะ โยมพ่อโยมแม่ บางคนนี่นะ ตั้งเป็น มันก็แปลก ต่อมาก็คือการภาวนา เรื่องภาวนานี่สำคัญ ภาวนา ภาวนาคือเฮ็ดจิตใจให้ใสสะอาด เฮ็ดจิตใจให้สงบ การฟังเทศน์ฟังธรรมก็เป็นการภาวนา ภาวะแปลว่าเจริญ เฮ็ดให้เจริญขึ้น เฮ็ดให้จิตใจเจริญขึ้น การฟังเทศน์ฟังธรรม ฟังนี่มีประโยชน์หลายอย่าง ถ้าเฮาคิดได้ ถ้าเฮาพิจารณาวิเคราะห์ดี อันใดบ่เป็นประโยชน์เฮาก็บ่ใส่ใจ อันใดเป็นประโยชน์เฮาก็เก็บไว้ เก็บไว้เพื่อจะนำมาใช้ในชีวิตของเฮาได้ นั่นคือการภาวนา สรุปย่อๆ ทั้งสามอย่างนี้อาจจะบ่กระจ่างแจ้งแจ่มชัดปานใด แต่ก็เป็นหนทางที่จะพาเฮาไปในข้างหน้า ก็มีครูบาอาจารย์หลายองค์หลายท่านได้แนะนำคำสั่งสอนนี้มา ก็มากองค์พอสมควร กระผมหรือสามเณรก็บ่ได้มีหยังมาเว้าหลาย เพราะว่าเพิ่นเว้าไปแล้ว ถึงสิเสียเวลา เพิ่นก็จั่งว่า โอ้ย อ่อนซ้อนเด้ พ่อออกแม่ออกเอ้ย เพิ่นจั่งว่านี่ล่ะเนาะ บ่อยากหนีไกลข้าง แต่เวลาหากมาไล่ บ่อยากใกล้พบเจ้า เวลานั้นด่วนมา เพิ่นว่าอยู่คนละบ้าน อยู่คนละถิ่นแดนไกล ไปไสมาไสก็เห็นหน้ากัน อย่าลืมเด้อ อย่าลืมคำเว้าคำจา อย่าลืมเด้อ อย่าลืมสิ่งที่เกื้อกูลซึ่งกันและกัน ถึงสิไกลไกลตั้งแต่ร่างกาย ส่วนจิตใจไทเฮาอย่าได้ไกลกันสิ้น ต่อไปนี้ขอให้ญาติโยมพุทธศาสนิกชน จงตั้งใจฟังอวยพรเทศน์แหล่ บ่ได้ท่องได้กับปากดอก เพราะว่าตั้งใจว่าสิมาเว้าสู่ฟัง เวลาได้น้อย ก็เลยท่องทันได้กับปาก หัวแต่หัดใหม่ดอก ค่อยฟังไป จักสิได้เท่าใดหั่นล่ะ เอาใจเอาโยมพ่อแม่ผู้เฒ่าจักหน่อย คิดว่ารักษาวัฒนธรรมประเพณี ถึงเขาสิว่าสิเป็นการบ่เจริญก้าวหน้า ยัง เว้าง่ายๆ ยังเต่าล้านปีอยู่ก็ซ่าง แต่เป็นสิ่งที่กล่อมเกลาจิตใจคนให้เข้าใจถึงธรรมได้ง่าย ให้จิตใจลึกซึ้งได้ง่าย ต่อไปก็เชิญฟัง มานี่